ভিউয়ার্স, আমরা হৈদপুরে এখন আছি। তো হৈদপুরে দেখলাম যে একটা গাড়িরে, পিক আপ গাড়িরে কিছু পানি, কিছু ত্রাণ সামগ্রী দেখরা আপনারা, শুকনা খাবার, দেখরা, ফ্রেশ পানি, সাথে আর কিছু খাবার আছে ব্যাগো। তো ইনো লাইন ধরানি অইছে হৈদপুর। তো ত্রাণ দিবা তারা, যতদূর আমরা খবর পাইছি এখানো ত্রাণ দিবা তারা। এখন আমরা হৈদপুর আছি, আর হৈদপুর দেখলাম যে আমরা যে ওসমানীনগর এবং বিশ্বনাথের গতবারের যে এমপি আছলা আমরার জনাব ইয়াহিয়া চৌধুরী, ইয়াহিয়া চৌধুরীর পক্ষ থাকি দলীয়ভাবে ত্রাণ সামগ্রী ও গরিব অসহায় মানুষের মাঝে বিতরণ করিয়া দিরা। আমরা দেখলাম যে আমরার সামনে ইয়াহিয়া চৌধুরী আছইন বা স্থানীয় নেতৃবৃন্দ। এই যে ত্রাণ দিরা, আজকে কত গ্রামো দিরা? আমরা আজকে টোটাল আমরা 2500 মানুষরে দিছি। জি। উমরপুর আর সাদিপুর মিলে। জি। আর আমরা 500 মানুষরে নগদ 2000 টাকা করে দিছি। জি। এই। আর আপনার এই যে ধারাবাহিকতা চালু আছে এখনো? হ্যাঁ, চালু আছে। যতদিন পানি থাকে, আল্লাহ তৌফিক দিলে এটা চালু থাকে। ধন্যবাদ।